안녕하세요, 안녕하세요. 건강교험을 전달하는 해미캠TV입니다. 오늘은요, 봄철 알레르기에 좋은 식품 4가지 정보를 가지고 왔습니다. 꽃샘추위가 물러나고요, 따스한 봄바람이 불기 시작하면요, 즐거운 야외 활동이 많아지는 시즌이죠. 봄철마다 콧물 재채기로 고생하는 사람들이 있습니다. 바로 감기에 비슷한 봄철 알레르기 때문입니다. 가장 흔한 면역 반응인 콧물과 재채기는요, 봄철 알레르기의 대표적인 증상입니다. 종종 감기와 헷갈리지만 감기와 다르게 알레르기는 열이 나지 않고 환절기에 더욱 심해지는 특징이 있습니다. 계절성 알레르기를 앓게 되면요, 이물질이나 꽃가루, 잔디, 먼지, 비듬과 같은 알레르기 항원을 몸이 인식해서요, 면역 반응을 일으키게 된답니다. 봄철 알레르기 증상 완화에 도움되는 식품 4가지란 정보에 대해서 알아보도록 하겠습니다. 첫 번째, 연어. 연어에 풍부하게 함유되어 있는 오메가3 지방산 덕분에 이를 자주 먹으면요, 염증이 알레르기 반응을 일으키는 것을 방지할 수 있다고 합니다. 오메가3 지방산이 많을수록 꽃가루 알레르기 증상을 완화한다고 합니다. 관련 연구에 따르면 생선을 자주 먹는 그리스 크레타 섬에서 자란 아이들은요, 알레르기와 천식 증상이 드물다고 밝혔습니다. 또한 오메가3는요, 신장 건강, 기억력 증진, 생활 활력 등에도 긍정적인 영향을 준다고 합니다. 두 번째, 딸기. 딸기에 함유되어 있는 비타민C는요, 면역 시스템 강화에 도움이 된다고 합니다. 또한 히스타민으로 인해서 콧물, 눈가려움, 재채기를 일으키는 신경 전달 물질을 억제시켜준다고 합니다. 비타민C의 결핍이 혈중 히스타민 농도를 급증시키고요, 비타민C가 혈중 히스타민 농도를 38%까지 줄여준다는 연구들이 잇따라 발표돼서 주목받은 바가 있습니다. 비타민C, 비타민 B6, 아연, 구리를 복용하면요, 알레르기 증상 완화에 도움을 줄 수 있다고 합니다. 세 번째, 호박씨. 호박씨에는 마그네슘이 풍부한데요, 마그네슘은 근육을 이완하고 호흡을 돕는 역할을 한다고 합니다. 호박씨의 4분의 1컵만 먹어도 마그네슘 1일 권장량의 절반 이상을 섭취할 수 있다고 합니다. 한 동물 실험 연구는요, 마그네슘 결핍이 히스타민 농도를 증가시킨다고 밝혔습니다. 아몬드, 해바라기씨, 오트밀, 브로콜리 같은 녹색 채소, 다크 초콜릿 등에 마그네슘이 풍부하게 함유되어 있습니다. 네 번째, 사과. 사과는 혈액순환을 돕고 고혈압이나 동맥경화 등 성인병 예방에도 도움이 되는 헤르세틴이 풍부하다고 합니다. 바이오플라보노이드는요, 양파, 마늘, 양배추 등에 다량 함유된 것으로 알려져 있는데요, 면역세포에서 히스타민이 방출되는 것을 완화시켜준다고 합니다. 히스타민을 줄이는 것은요, 확실히 봄철 알레르기 증상을 완화시키는 데 도움이 된다고 합니다. 관련 연구는요, 임신 기간 중 사과와 생선을 먹으면 자녀의 천식과 알레르기 위험을 준다고 밝혔습니다. 오늘은 봄철 알레르기에 좋은 식품 4가지에서 알아봤는데요, 이 내용 잘 참고하셔서 여러분들의 건강 지키는 데 도움이 되시길 바랍니다. 내용이 마음에 드셨으면 구독, 좋아요 부탁드리겠습니다. 여러분 대단히 감사합니다.